네, 안녕하세요. 예, 이거 대답을 하는데. 안녕하세요. 자, 오늘은 또 무편집입니다. 오늘 어쨌든 저희가 구독자 5,000명 달성 이벤트를 했었는데 6일 전에 올렸는데 제가 아직도 영상을 촬영하지 못하고 있었습니다. 죄송합니다. 죄송할 만했네. 네, 어쨌든 그 전에 썸네일의 말씀처럼 원룸 오피스텔의 불편한 진실에 대해서 좀 이야기를 해보려고 합니다. 근데 무편집이다 보니까 조금 말이 좀 어눌할 수 있다는 거 알아주셨으면 좋겠고, 또 특히나 지금 제가 코감기라서 코맹맹이 소리가 좀 난다는 거 알아주셨으면 좋겠습니다. 제 목소리 그래도 감미롭나요? 감미롭기까지는 아니고요. 목소리는 제가 더 좋죠. 네, 알겠습니다. 어쨌든 사실 이제 대부분 원룸 오피스텔을 구하시는 분들 보면 주거를 위해서, 그리고 잠시 임시로 거처를 구하실 분들, 뭐 단기로 구하시는 분들도 있고요. 1년, 2년, 뭐 어떻게 보면 4년, 5년씩도 한 원룸 오피스텔에 거주하시는 분들도 있습니다. 근데 지금 저희 사무실 자리가 어디예요? 수창동입니다. 수창동입니다. 수창동. 대구 사시는 분들은 좀 생소하실 수 있는데 뭐라고 하면 제일 좀 알아듣기 쉽냐면, 예전에 이 자리는 자갈마당이라는 성매매 단지가 있었던 곳입니다. 그러다 보니까 이제는 이 동네가 이제 아파트로 많이 변신이 되고 이제는 이 동네가 많이 좀 좋아졌지만, 예전에는 성매매를 하던 곳이었습니다. 노딱 먹을라나? 노딱? 노딱? 아, 노라딱지 먹을라나? 아니겠지? 아닙니다. 자막만 안 깔면. 네네, 어차피 무편집이니까. 자, 어쨌든 성매매를 하던 곳인데, 이제 그런 사람들이 이제 이런 자갈마당이라는 터전을 잃고 원룸 또는 오피스텔에 들어가는 경우가 굉장히 많아요. 그래서 거기서 영업을 하시는 분들이 많습니다. 근데 중요한 거는 어떠한 일을 하더라도 남한테 피해를 안 줘야 되겠죠. 근데 이번에 저희 사무실에서 제가 정말 안경 끼고 정말 순수하신 분을 계약을 했는데, 오늘 오전에서야 이제 밝혀진 게, 이제 그분이 처음엔 좀 이상하게 생각하셨대요. 임대인 분께서. 뭘 이상하게 생각했냐, 억지로 인싸인 줄 알았대요. 그러니까 너무 친구가 많은 줄 알았다는 거야. 그래서 사람들이 하루에 뭐 10명도 오고 20명도 온다는 거예요. 그래서 좀 이상하다 싶었는데, 계약날에 왔던 분이 거주를 안 하시고 어떤 여성분이 거주를 하신다는 겁니다. 그래서 저는 딱 그 느낌이 왔죠. 아, 이거 싸다. 그래서 확인을 해본 결과 그런 업소였습니다. 업소. 그래서 제가 정말 몰랐기 때문에 법적인 책임이나 뭐 이런 건 없지만 도의적인 책임을 져드려야 되는 게 맞아서 오늘 그 부분에 대해서 일 처리를 다 해드리고 보상 절차까지 해드리려고 하고 있습니다. 근데 이런 걸 떠나서 요즘 그 오피 하면 대부분 일반인 분들은 오피스텔 아닌가 이렇게 생각하시는데, 오피 하면 업소들이 굉장히 많습니다. 그래서 업소 구하시는 분들이 있다면 저희한테 연락을 좀 주지 않으셨으면 좋겠습니다. 뭐 저희가 사실 모르고 나오면 상관없지만, 제가 부동산을 하루 이틀 할 것도 아니고 그런 불법적인 일들을 하시는 분들이 있으면 안 하셨으면 좋겠다. 그리고 임대인분들은 뭔가 이렇게 보고 있으면 자주 사람들이 왔다 갔다 한다. 그리고 너무너무 많은 남자 또는 여자들이 왔다 갔다 한다 하면 합리적인 의심을 해볼 필요가 있습니다. 한번 점검해 보시길 바랍니다. 그리고 두 번째, 이런 이야기를 하면서 또 해드리고 싶은 말씀이, 주거하는 곳이다 보니까 방 안에서, 집에서 도박을 하려고 원룸을 구하시는 분들도 있습니다. 원룸을 구하시는 분들, 오피스텔을 구하시는 분들이 있습니다. 그런 분들 때문에 사실 이제 중개한 입장에서 그냥 한 명 넣어오면 끝이지 하고 넣기가 쉽지가 않습니다. 요즘엔 임대인 분들께서 되게 많이 가리세요. 그쵸? 예, 일 뭐 하는지 물어보고. 면접까지 보시거든요. 근데 그거는 임대인 분이 진상인 게 아니라 이제껏 너무나도 많은 진상 세입자를 만났기 때문에 진상일 확률이 그러니까
그런 면접을 보려고 하시는 확률이 높습니다. 그래서 좀 불법적인 일들, 그런 일들은 원룸이나 투룸에서 하지 않으셨으면 좋겠습니다. 세 번째, 이거는 자유입니다. 불법은 아닌데 내가 친구들하고 자꾸 밖에서 놀고 하느니 이제 친구들하고 이제 술빵을 만드는 거죠. 술빵? 아지트. 아지트를 만드는 거죠. 근데 저는 이런 거에 대해서 나쁘게는 생각은 하지 않습니다만, 중요한 거는 남한테 소음으로 피해를 주시진 않으셨으면 좋겠다. 그리고 집안에서 담배를 피지 않으셨으면 좋겠다 하는 말씀을 좀 전해드리고 싶고, 아까 제가 첫 번째 말씀드렸던 것처럼 요즘 여성분들 이렇게 오피스텔 구하러 오시면 오피는 안전하니까 좋잖아요 라고 이렇게 많이들 생각을 하고 오신단 말이죠. 근데 안전하지 않은 경우를 자꾸 만드시는 것 같아서 그 불법을 하시는 분들이, 그래서 좀 법대로 살았으면 좋겠다 하는 생각이 첫 번째는 들고요. 두 번째는 뭐 20대에 피 끓는 청춘 때나 뭐 그럴 수 있다고 치지만 저런 업소들이 굉장히 많다는 거는 수요가 있다는 겁니다. 그쵸? 예. 그러면 그런 수요를 뒷받침해주는 분들 중에서 가정이 있거나 또는 뭐 만나시는 분이 있는데도 불구하고 저런 데를 자꾸 수요층이 되어서 사용해 주시는 거는 뭐 물론 각자 개개별로 사연이 있으시겠지만 저는 이해를 못 합니다. 그래서 뭐 운영하시는 거를 제가 뭐라고 하지는 않겠지만 그거는 이제 경찰분이나 검찰 쪽에서 알아서 해야 될 문제고, 최대한 좀 부동산이나 임대업 하시는 분들에게 피해가 되지 않으셨으면 좋겠다 하는 마음에 이렇게 영상을 찍습니다. 제발 원룸에서 불법적인 일 좀 하지 않으셨으면 좋겠습니다. 저는 이런 적도 있었어요. 세입자가 계약 만료되고 방에 똥 싸놓고 가신 분이 있었거든요. 근데 그런 거는 그냥 미친놈이구나 하고 치우면 되는데 이 불법이 낑겨버리면 굉장히 당황스럽습니다. 그래서 부디 좀 그런 분들은 저한테 방을 안 구하셨으면 좋겠다. 제가 뭐 간신법을 쓰는 사람도 아니고 제가 모든 걸 알 수는 없잖아요. 그래서 제가 그분에게 조금이라도 싸함을 느꼈다면 못 넣었는데, 저도 부동산을 오래 하고 중개를 오래 하고 영업을 오래 하고 자영업을 오래 했는데 전혀 싸움을 못 느꼈거든요. 그래서 어쨌든 그렇다. 그리고 다음 컨텐츠는 뭐냐면요, 다다음 컨텐츠는 뭐냐면 제가 20대 30대를 보내오면서 느껴왔던 거에 대한 이야기입니다. 삶의 지침서 같은 건데 제가 뭐라고 여러분께 삶의 지침서를 드리겠습니까? 근데 그런 걸 떠나서 그냥 저는 이렇게 생각하는데 20, 20대 30대 분들은 어떻게 생각하세요? 라는 질문 같은 컨텐츠를 좀 계획하고 있습니다. 많이 관심 가져주셨으면 좋겠고요. 자, 어쨌든 오늘도 그때 저희가 이거 종이 낭비하기 싫어서 저장해 놓고 있습니다. 오늘도 구독자 당첨 이벤트를 해야죠. 자, 맞습니다. 이제 오늘은 우리 동열 과장님과 함께 할 수 있도록 하겠습니다. 오시죠. 두루두루두뚜뚜. 사실 근데 이거 당첨자만 구하는 컨텐츠 올리니까 조회수 안 나오더라고요. 맞아요. 그래서 사실 이렇게 앞에 서두에 깐 거예요. 서론이 길더라고요. 자, 어쨌든 그 감사하게도 어쨌든 저희가 지금 6일 전인가? 5일 전에 예. 5일 전에 그 5,000명 됐다고 감사하다고 이렇게 영상을 찍어서 올렸는데 또 5,500명 다 돼가더라고요. 아니네, 5,400명이더라고요. 500명 다들 가는 거죠. 5,500명 다 돼가더라고요. 그래서 늘 감사하게 생각하고 있고 진심으로 고맙게 생각하고 있습니다. 뭐 저는 뭐 10,000명, 20,000명 이런 것도 중요하지만 한 명 한 명이 사실 귀한 거 아니겠습니까? 예. 그렇죠. 그렇습니다. 그래서 오늘도 이렇게 추첨을 할 건데 당첨되신 분들은 저에게 카카오 채널을 통해서 연락을 주시면 본인 인증 그리고 구독 인증하고 제가 선물을 나눠드릴 수 있도록 하겠습니다. 자, 그렇고요. 자, 어쨌든 근데 여러분들 진짜 말 안 들으시더라고요. 최신순으로 하겠습니다. 1번부터 50번까지 순서대로 해달라고 했는데 안 해주시더라고.
아쉽지만 그거는 뭐 계속 이럴 것 같아서 좋은 방법을 찾아보겠습니다. 본인 치킨이 아니겠죠? 뭐 그렇죠. 근데 1번부터 50번 안에 있다면 순서에 여하 없이 최신순으로 해서 따질 거고, 그리고 그 뭐지? 나 뭐 말하려 했지? 100번까지 써주셨더라고요. 다음에는 좀 범주를 늘릴 수 있도록 하겠습니다. 근데 이번에는 제가 약속드린 게 1번부터 50번까지였고, 그리고 기본적으로 영상을 안 받는 것 같아. 50번 넘어가는 사람들은. 그러면 뭐 그렇겠죠? 50번까지 해도 네. 이견이 딱히. 네네네, 알겠습니다. 그러면 저희가 또 편집 없이 네. 하는 거니까 주작 없이 하겠습니다. 눈을 감으시고요. 하겠습니다. 안 보고 있는 거 맞죠? 예. 고개 돌리기. 네, 하시면 됩니다. 뭐 어딨어요? 장난입니다. 아, 예. 다시 할게요. 자, 갑니다. 섞겠습니다. 고! 전 제일 가쪽에 있는 거. 22번. 22번. 축하드립니다. 22번 찾아볼까요? 뚜루드, 이거 지금 최신 순으로 해놨으니까 22번, 22번, 22번. 이거 몇 분이야? 22번, 22번. 고 대표님 잘생겼어요. 라는 댓글도 있네요. 이분 제가 개인적으로 치킨 드리고 싶지만 아쉽네요. 틀렸네요. 22번이 어딨죠? 22번, 22번, 22번. 있을 법도 한데 이 정도 왔으면. 21번 아쉽네요. 22, 22. 이 순서대로 하라니까 진짜. 벌써 40까지 왔는데? 22가 없는 거 아니에요? 아니에요. 그럴 리가 없어요. 왜냐면 보면 또 15도 있어요. 맞네. 22 있다. 왔다. 실물이 더 저를 실제로 보셨는 분인가 본데? 실물이 더 잘생겼어요이래요. 확실한가요? 저는 실물파예요. 저도요. 너는 칠성파예요. 아니, 저 복장이 칠성파인데 누가 봐도. 용화부장님도 저네. 네, 알겠습니다. 그럼 실물 잘생겼어. 축하드립니다. 김준님, 평소에 뭐라고 댓글 다시는지 한번 볼까요? 저 이분 누군지 알아요. 저번에 제가 뚜벅이라는 채널 나갔을 때 저를 이렇게 뵙던 분이에요. 와, 신기하다. 근데 그때는 치킨을 바래서 댓글 남기는 거 아니라고 했는데 이번엔 치킨 댓글에 이제 당첨되셨습니다. 원래 여행은 안 바랄 때 찾아옵니다. 맞아. 명언인 것 같아요. 축하드립니다. 당첨되셨습니다. 와, 이분 당첨됐구나. 어쨌든 뭐 저희는 이벤트를 하니까 지인 아닙니다. 지인은 아니고 그냥 마주쳤어요. 어디야, 만촌도 아파트에서 마주쳤어요. 근데 뭐 어차피 무편집이라서 수작 아닌 건 알잖아. 그럼요. 자, 이제 제 차례입니다. 예. 하면 되나요? 겹쳐 있는 거 좀 분리했어요. 네. 오케이, 고. 왜 눈을 뜨고 있죠? 다시 한번 섞어주세요. 저 눈 감는 거 싫어요. 할까요? 네. 고? 예. 왜 제 성 불렀어요? 6번. 6번. 오늘 그래도 찾기 쉽게 좀 초반대 번호들이 많네요. 그러니까요. 다시 해볼까요? 근데 저보고 딕션이 진짜 좋대요. 이번에 쇼미 11 하던데 왜 안 나왔어요? 저 랩 되게 잘해요. 지금 하지 마세요. 너무해. 그 옛날에 정영돈 전작강퇴 아니고요. 맞아요. 제가 제일 좋아하는 노래예요. 6번. 찾았다. 스까묵님. 스까묵. 집공약 보고 우리를 알게 됐대요. 집공약 덕분이죠, 사실 저희는. 도약의 발판이었죠. 도학의 발판이었고, 저는 여전히 진우 형이랑, 진우 형 아니, 실제 동생이에요, 저보다. 근데 진우 형이라고 불리시더라고요. 집공약님하고 연락을 하면서 많은 정보를 주고받고 있습니다. 정말 집공약님 좋으신 분이고, 샤라웃 하시는 건가요? 네, 진짜 좋으신 분, 진짜 좋으신 분이고, 멋지신 분입니다. 당첨되셨습니다. 축하드립니다.
영상 확인, 업로드될 영상 확인하세요. 네, 어쨌든 원테이크로 이렇게 영상을 찍어서 올리는데요. 사실 늘 말씀드리는 거지만 사실 저희가 한정적인 컨텐츠로 이렇게 많은 분들의 사랑을 받을 수 있게 돼서 진심으로 감사하고요. 특히나 저희 편집해 주시는 분, 그리고 촬영해 주시는 분, 그리고 저희 사무실의 직원들, 그리고 저희 어머니, 아버지, 그리고 저희 예비 장모님, 장인어른, 그리고 제 여자친구까지 너무너무 감사합니다. 저희 아버지한테도 좀 해주세요. 우리 동열 과장님의 아버님 늘 감사합니다. 방촌동에서 늘 이제 영상 잘 보고 계신 걸 알고 있습니다. 진심으로 감사하고 어쨌든 우리 동열 과장님이 등장할 때마다 자꾸 이제 댓글에 대구 강동원 이런 댓글 다시는 지인분들 제가 구독 리스트에서 빼겠습니다. 참아주세요. 네, 제 친구분들. 네, 어쨌든 진심으로 다시 한 번 더 감사드리고 이제 진짜 뭔가 좀 이런 느낌이에요. 옛날에는 이게 되나 싶었는데 이제 10,000명도 가겠는데? 뭔가 좀 유튜버의 삶을 살 수 있을 것 같은데 한 느낌이 들어요. 원래 운전도 그렇고 자만할 때가 위험합니다. 병원충이시네요. 알겠습니다. 다들 진심으로 감사하고 6,000명 이벤트 때 또 뵙도록 하겠습니다. 저희 10,000명 되면 더 큰 선물로 또 찾아뵈야죠. 4마리. 그러니까 그때는 콜라 라지로. 지금 또 외지 감자 드린다니. 외지 감자가 네. 콜라가 캔으로 가더라고. 교촌이 좀 그렇더라고요. 500원 돼야죠, 왜? 네, 근데 죄송한데 저희 둘이 지금 촬영하고 있다 보니까 이제 빨리 가서 촬영 좀 중단 좀. 네, 감사합니다. 다들 감사합니다, 여러분들 안녕.